종이 한 장으로 점화 가능 이렇게 걸으셨는데 제가 이게 허위 광고인지 아닌지 알아봐야 되잖아요. 한번 이걸로 붙여보려고요. 어떠세요? 부러워. 이거 기계 고장난 거 아니에요? 하산이요, 하산. 인생까지 망해는 거. 알아서 그냥 공짜로 가져가. 제가요 광고 아닌 광고를 드디어 따냈습니다. 이거 제가 거의 우겨서 광고를 달라고 말씀을 드렸어요. 이거 꼭 소개를 해드리고 싶은데 광고를 아무도 안 주잖아. 그래서 광고를 달라고 제가 우겨봤습니다. 뭐냐면요, 보여드릴게요. 얼굴 나와도 되죠? 네, 유튜브에 나왔다가 빗등이 쫓아오고 그런 거. 아, 괜찮아 이제. 잠수 타면 돼, 잠수. 빗은 장작으로. 네, 여기는 최단의 장작이라는 곳인데 이거 되게 신기해요. 제가 신기해서 온 거거든요. 이 건조기를 특허를 내셨대요. 그래서 수분 함수량이 0%. 수분이 아예 없다고 합니다. 슬로건을 어떻게 걸으셨냐면 이거 보세요. 종이 한 장으로 점화 가능 이렇게 걸으셨는데 제가 이게 허위 광고인지 아닌지 알아봐야 되잖아요. 한번 이걸로 붙여보려고요. 어떠세요? 좋습니다. 자신 있으시죠? 자신 있습니다. 근데 이거 했는데 만약에 안 붙으면 어떡해요? 다시 찍어달라고 그럼 그냥 가는 거예요? 거의 붙겠죠. 거의 네. 붙겠죠. 저는 그런 희망을 갖고 걸어야 말 버벅거리지 말고. 저는 광고는 하지만 허위 광고는 하지 않아요. 네, 한 장으로 붙여볼게요. 뭐 그 사이에 뭘 뿌려놨나 싶어가지고 제가 이걸 또 다 찾아봤죠. 뭐 뿌리고 이런 거 없더라고요. 여기 착화제 이런 것도 없어요. 여기도 한번 보여주세요. 여기에도 아무것도 없어요. 보셨죠? 여기 기름 묻은 거 아니에요, 사장님? 아니에요. 삼겹살. 농담이에요. 아, 이게 돼요? 함수랑. 정확하게 하긴. 네. 아, 하는 김에 또 정확하게 해보죠. 아, 이거 생나무 하나 갖고 와야 되는데. 생나무하고 비교. 생나무하고 비교를 해야지. 보조가 제일 바쁘세요. 보조 빨리 뛰세요. 요거 찍힐까요? 아, 0%. 이렇게 하면 함수율이 보이는 거예요? 네. 잠깐만요. 제가 여기 초점을 잡고 0%, 0.0% 확인했어요. 맞아요. 네, 맞아요. 아니 근데 사장님 이거 가운데만 말려놓고 양쪽 끝에 안 말려놨어요. 그런 기술이 어디 있어? 이게 여기도 0%가 맞아요. 무작위로? 네, 그냥 막 찍어보는 거지. 뭐. 그렇죠. 막 찍어봐야지. 0%. 0%. 이거 기계 고장난 거 아니에요? 아닙니다. 생나무 갖고 오면 바로 증명이 됩니다. 안 마르면 아, 예, 이건 안 말린 거예요. 안 안 말린 말린 거. 거? 벌써 네, 축축하다. 하나만 주세요. 벌써 축축하다. 재봅시다. 아, 25% 나왔어. 24%. 오늘 우리 PD님이 쉬는 날이라 여기 보조 선생님께서 도와주고 계시는데 초점 잘 잡혀요? 예. 이거 어설프네요. 이게 안 말른 거, 이게 말른 거. 색깔이 완전 다르죠? 소매를 알아오거든요. 쌓는 것도 꼭 그렇게 쌓아야 되나요? 아, 이거 조그만 거 써야죠. 왜 좀 소심해지신 것 같은데요, 사장님? 자신 있게 하세요. 처음부터 쇼시라 소심되지 않습니다. 뻔하라고. 이거 종이 한 장으로 붙이려고 이렇게 싸고 있는 거예요, 여러분. 종이 한 장으로 안 붙으면 광고 망한 거야, 지금 망한 거. 환자는 왜 이게 카메라를 왜 막고 있어요? 방댕이 채워봐요, 방댕이. 제가 캠핑 고수에도 종이에 불이 안 붙는데? 어디 한번 볼게요. 저도 한 번도 안 해봤어요. 두구두구두구두구. 사장님 좀 긴장하셨는데요? 종이에 불이 붙었어? 올라. 이제 와, 네. 붙고 있어. 거기다 다 들이대요. 붙고 있어. 형님 어쩔 줄 모르시는데 저 가까이 종이만 가서. 타는데요. 나무에 제가 여기서 찍을까요? 제가 한번 찍어볼게요. 이게 바람이 많이 불어서 그래. 바람 탓을 하는 거예요 또? 캠핑장은 다 바람 불어요. 고수가? 그렇지, 바람 불지. 제발 붙어. 제발 붙어. 붙어라, 붙어. 그런 멘트. 사장님 지금 안 붙으면 광고 망한 거예요. 하산이요, 하산. 인생까지 망해는 거. 인생까지 망해. 가만히 있으면 될 것 같아요. 붙을 것 같아. 뭐야? 붙을 것 같아. 뭐야? 여러분 이거 올라온다. 실화예요. 올라온다. 착화제 없었고요. 기름 같은 거 안 뿌렸어요. 그냥 마른 장작에다가 종이 한 장 태웠습니다. 지금. 대박. 붙었다. 대박. 오. 진짜로?
아니 그럼 착화제 사업하는 사람들 어떻게 해요? 망해. 사장님 때문에 착화제 사업하시는 분들 다 망한 거예요? 다른 거에서 다른 데 써야지. 아 그렇죠. 이거 토치를 붙여도 1분이면 붙겠다. 야 분도 안 걸려요. 진짜 붙은 거야? 종이 한 장으로? 지금 30초. 야. 오. 뭐야? 대박. 대기만 하면은. 컨그레이츄레이션. 사장님! 얘가 놀래네 얘가 진짜 쫄아가지고 진짜. 사장님 성공했어요. 지금은 연기 많이 나니까 이게 좀 불이 붙으면 연기가 안 나요. 어 다 한번 그러는 볼게요. 거 아니에요, 장작은? 다 절대 수분 함량이 많으면 이게 불이 붙어도 연기가 계속 올라와요. 아 이게 내가 지난번에 캠핑장 갔는데 불멍한다고 불을 폈는데 옆집이랑 싸우더라니까. 그래서 내가 나 싸움 없는 나라에 편하게서 제가 굉장히 많이. 싸움 없는 캠핑장을 만들기 위해서. 아 역시 사장님 강철 부대 출신이 맞는 것 같아요. 평화를 위해서 우리나라의 평화를 위해서. 나라도 지키고 사람도 지키고. 나라도 지키기 싫은데 억지로 그 찾아가. 프로테이션. 야 불순물이 들어가면 안 된다고. 이거 100% 협의되지 않은 그냥 리얼 영상 촬영 중이거든요. 사장님 그러면 이 한 박스에 이거 얼마예요? 10,000원이에요. 10,000원이면 근데 이 공장에 그냥 와서 살 수 있어요? 네. 아 그러면 그냥 고객님 언제든지. 아 그냥 여기 방문하셔가지고 따로 예약 안 해도 사장님 술 드시러 가면 어떡해요? 라면만 먹으러 가니까. 알아서 그냥 공짜로 가져가요. 아 여기 왔는데 사장님이 술 드시러 나갔으면 그냥 공짜로 가져가시면 그냥 된대요. 항상 개방해 놓으니까. 항상 개방해 놓되 사람이 없으면 그냥 가져가시는 거예요 이거. 어허이, 여러분 이게 웬 말입니까? 제가 진짜 열심히 떠들었거든요? 근데 슬로우 모션으로 촬영을 한 거야. 아, 바보. 그래서 제가 마지막 정리를 여기에서 좀 간단히 해드리자면 제가 또 협상을 했죠. 그래도 광고 아닌 광고지만 광고를 하시면서 돈을 안 쓰면 안 되잖아요. 한 박스 사시는 분들께 추가적으로 어떤 서비스를 주실 수 있는지 여쭤봤어요. 도둑 마누라 채널을 보고 오시는 분들은요, 공장으로 구매를 하러 가시면 한 박스를 사면 반 박스를 더 증정을 하신다고 합니다. 계속 무기한으로 하면 사장님이 사업 망하신다고 기간을 좀 정해달라고 하셔서 한 달 4월 25일까지 도둑 마누라 채널을 보고 왔다라고 말씀을 하시면요, 한 박스에 반 박스를 더 주실 거예요. 그러면은 2박스 사면 한 박스를 더 주는 거죠. 이 기회를 놓치면 안 되겠다. 그리고 혹시 그 기간이 지나더라도 공장에 내방을 하셔서 또 장작을 구매하시는 분들께는 10박스를 구매하시면 한 박스를 추가로 증정을 하신다고 하고요. 그뿐만 아니라 워낙에 서비스를 많이 주실 분이기는 해요. 그래서 여러분들이 가셔서요, 말씀만 조금 예쁘게 하시면 한 박스 이상도 뺏어올 수 있지 않을까라는 생각을 합니다. 아, 내가 이렇게 협상을 했는데 음량이 하나도 안 들어간 거죠. 괜히 떠든 거야. 그리고 제가 사장님한테 그 얘기를 했어요. 종이 한 장으로 만약에 안 붙으면 어떻게 하실 거냐. 그랬더니 사장님이 가지고 오시래요. 예, 완전히 교환을 해주신다고 합니다. 근데 그럴 일은 절대 없다고 뭐 자부심이 굉장하세요. 저도 오늘 봤지만 그럴 일은 없을 것 같아요. 네, 오늘 이렇게 꿀 아이템을 전달해 드렸어요. 죄송해요. 마지막 마무리가 이렇게 음량이 안 들어가는 바람에 PD님이 쉴 때 촬영을 하니까 이런 불상사가 생기는 거예요. 멍청이. 다음 영상에서 봬요.